Herb for relief cough, asthma, and dissolving phlegm. 化痰止咳平喘药。Dissolving phlegm herbs. 化痰药。半夏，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 半夏。白附子，白附子，白附子，白附子。白芥子，白芥子，白芥子，白芥子。悬浮花，悬浮花，悬浮花，悬浮花。桔梗，桔梗，桔梗，桔梗。川贝母，川贝母，川贝母，川贝母。折贝母，折贝母，折贝母，折贝母。瓜蒌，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 瓜蒌。
侏儒，侏儒，侏儒，侏儒。前湖，前湖，前湖，前湖。海蛤壳，海蛤壳，海蛤壳，海蛤壳。昆布，昆布，昆布，昆布。Relieve cough and asthma herb. 止咳平喘药。杏仁，杏仁，杏仁，杏仁。白钱，白钱，白钱。百步，百步，百步，百步。紫菀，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 紫菀。款冬花，
款冬花，款冬花，款冬花。桑白皮，桑白皮，桑白皮，桑白皮。葶苈子，葶苈子，葶苈子，葶苈子。枇杷叶，枇杷叶，枇杷叶，枇杷叶。苏子，苏子，苏子，苏子。Thanks for watching. Please subscribe to the channels if you like it. Thank you.